왜 카페에서는 공부가 잘 될까? 집보다 카페에서 집중이 더 잘 되는 이유는 무엇일까요? 적당한 소음, 새로운 공간, 낯선 사람들의 존재는 뇌에 긴장감 있는 몰입을 유도합니다. 이걸 적당한 방해 효과라고 부르죠. 또한 다른 사람들이 열심히 무언가를 하고 있는 환경은 사회적 촉진 효과로 나의 집중력을 끌어올립니다. 환경이 바뀌면 뇌의 활성화 영역도 바뀝니다. 장소는 단순한 배경이 아니라 뇌를 자극하는 심리적 장치입니다. 잘난 척하고 싶을 땐 구독, 좋아요가 정답이죠.